국립해양조사원에서 전해드리는 내일의 바다낚시 지수입니다. 23년의 마지막 날, 해왕은 몹시 거치네요. 대부분 해역에 풍랑 예비특보가, 제주도와 경상도권에는 강풍특보가 발표됐습니다. 동해안은 돌풍을 동반한 천둥 번개가 예상돼 출조 전 기상정보 확인하시기 바랍니다. 전반적인 바다낚시 지수입니다. 연말은 가족과 보내라는 바다의 메시지일까요? 온통 붉은 경고등 들어왔습니다. 출조 가능한 포인트를 찾기 힘든데요. 해역별로 낚싯대 던질 수 있는 곳 알아보시죠. 서해안 전 포인트 매우 나쁨 들어왔습니다. 높은 파고에 강한 바람이 불어 낚시는 힘들겠습니다. 게다가 중부지방을 중심으로 많은 눈이 내려 해안가로 가시는 길 또한 불편하겠습니다. 남해안 거제도와 욕지도에서 보통지수 보이네요. 잔잔한 물결 덕분인데요. 다만 초속 약 11m를 넘기는 강한 바람이 불겠습니다. 바람이 부는 방향을 고려해 자리 잡으시고요. 무리한 출조는 자제하시기 바랍니다. 동해안에서 낚시 계획하신 분들은 다음을 기약하시는 게 좋겠습니다. 네 포인트 모두 매우 나쁨 들어왔습니다. 특히 후포는 바람이 초속 약 18m로 태풍급의 강풍이 불겠습니다. 제주 연안 서귀포에서 유일하게 좋음지수 들어왔습니다. 물결 0.3m로 잔잔하게 일렁이겠고요. 바람은 초속 10m 세기가 되겠습니다. 바람이 강한 편이니 강풍에 대비해 출조 나가시기 바랍니다. 지금까지 내일의 바다낚시 지수였습니다.